అలా ఓపెన్ చేయగానే బ్లడ్ వచ్చేసింది. నాకు కాదండి, దొండకాయకి. అందుకే దాన్ని పక్కన పడేసి మిగతాన్ని కట్ చేసుకొని గిన్నెలో వేసేసుకున్నాను. టక్కుమని స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని ఆయిల్ వేసుకొని తాలింపు గింజలు వేసుకున్న తర్వాత కోపం ఉన్న కరివేపాకుని అందులో వేసి దాని కోపం చిటపటం అనేదాకా వెయిట్ చేసి అది కోపం చల్లారగానే దొండకాయ ముక్కలు అందులో వేసుకొని పావు టేబుల్ స్పూన్ పసుపు మాత్రమే అందులో వేసుకొని టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని బాగా ఫ్రై చేసుకోండి. గుర్తుంచుకోండి, సిమ్లోనే ఫ్రై చేసుకోవాలి, లేదంటే మాడిపోతాయి. ఇలా చక్కగా ఫ్రై అయిపోయాక కొంచెం కారం తీసుకొని టింగ్ అని చల్లేయండి. అది కూడా మీ టేస్ట్ ఆఫ్ స్పైస్కి తగ్గట్టు. ఇంట్లో కొత్తిమీర ఉందా? అయితే నీట్గా కడిగేసుకొని ఇలా కట్ చేసేసుకోండి. లేట్ ఏం లేకుండా స్టవ్ ఆఫ్ చేసుకొని వేడి వేడి రైస్లో ఈ దొండకాయ ఫ్రై చేసుకొని చక్కగా తినేయండి. ఇలాంటి మరిన్ని ఈజీ అండ్ టేస్టీ రెసిపీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. అంతవరకు బాయ్.